ไปพี่น้อง เข้าสวนเนาะ สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ สบายดียามสายพี่น้อง มื้อนี้ตื่นสายแน่ เมื่อยมื้อวานนี่ ส่วนแกบส่วนฝุ่น ขนฝุ่น เข้ามาสวนพี่น้อง ว่าสิมาเบิ่งไม้เส้นเนาะ ทีมพ่อน้องเมยตัดให้หั่นละ ว่าได้จักเส้น ว่าสิใส่รถไถรถซาเล้งเมือได้บ่ บ่เห็นพ่อน้องเมยพี่น้อง ลาวบ่อยู่แล้ว เมื่อวานนี้ลาวก็ไปเฮ็ดงาน ลาวไปเฮ็ดงานนั่น ขุดสระให้เขาเบิดมื้อ ลาวก็จนมืดจนได้เห็นกัน บอยก็พาไปเวียก ชวนกันก็บ่ทันได้เว้ากันทำพี่น้อง แต่ละมื้อนะบ่ค่อยได้เว้ากันเลย แบบไปเวียกไผเวียกมันนะพี่น้อง คนในเถียงแบบ ขนาดอยู่นำกันยังบ่ได้ค่อยเว้ากันนะพี่น้อง จักเวียกไผหลายส่ำใด ไผก็เวียกนั่นเวียกนี่ จอกๆแจกๆ แล้วก็สิได้พ้อกันแต่ยามพู้นแหละ กินข้าวยามค่ำ หรือว่ายามบอยออกมานาจึงสิได้พ้อ บางมื้อก็บ่พ้อซ้ำพี่น้อง แทบสิบ่ได้เว้ากันว่าซั่นซะ ไผก็เวียกหลายเนาะช่วงนี้ ไผก็ไปปลูกผักเบิด แล้วก็ทีมผู้ชายก็หาเวียกเฮ็ดแนวนี้แหละ จอกๆแจกๆกันไปเนาะพี่น้อง บอยว่าสิมาขนมื้อนี้แหละเนาะ เดี๋ยวมาเบิ่งกันพี่น้องว่าไม้เส้นที่พ่อน้องเมยตัดให้ว่ามันได้จักเส้นพี่น้อง ได้หลายบ่เนาะ ลาวตัดปะไว้ให้แล้ววะ นี่คือไม้เส้นพี่น้อง ปีกมันเลย ปีกบอยก็สิเก็บเมือเนาะ เก็บเมือไว้ ไว้ใส่ นี่ไม้เส้นลาวเฮ็ดให้ หน้า 8 บ่ ประมาณหน้า 8 นี่แหละพี่น้อง หน้า 8 หน้า 10 นี่แหละ ประมาณนี้แหละ หน้า พ่อน้องเมยตัดให้ นับเบิ่งก่อนได้จักเส้น สอง สี่ หก แปด แปดเส้นพี่น้อง ตัวนี้ 8 เส้นเนาะ ไม้เส้น พ่อน้องเมยตัดงามอยู่พี่น้อง เบิ่งเลี้ยวซ้ายเลี้ยวขวาอยู่ อย่ามันเนาะ เพราะว่าบอยบ่ได้เอาไปเฮ็ดเฮือนเฮ็ดซานดอก แบบ เอาไปเฮ็ดแบบคอกหมูบ่ เฮ็ดนั่นเฮ็ดนี่ ที่มันแบบเฮ็ดเตียงบ่จังซี้นะ มันบ่งามก็อย่ามันเนาะ เพราะว่าบ่ได้จ้างอันคนอื่น บ่ได้จ้างช่างพี่น้อง หาพ่อน้องเมยหั่นแหละ ลาวว่างก็พอดีว่าจ้างลาวให้ลาวมีรายได้จังซี้นะ ไคกว่าสิไปจ้างผู้อื่นจังซี้นะ จ้างผู้อื่นก็แบบ ผู้อื่นได้จังซี้นะ นี่ บอยจ้างลาว 1,000 กว่าพี่น้อง ตัดไม้นี่ 1,000 กว่าบาท เกือบไล่แล้วนะ เพราะเฮาจ่ายค่าน้ำมันเองเด้ ลาวมีแต่ตัดให้ซื่อๆเนาะ อันนี้สี่ เป็น 10 เป็น 12 เส้นบัดนี้พี่น้อง อันนี้สั้นเนาะ อันนี้ปลายมัน โอ้ พอได้ใช้อยู่เลย พอได้เฮ็ดเตียงหย่อนพี่น้องเนาะ โอ้ย มีฝุ่นบาดนี้ พอดีช่างมาย้ายสายไฟ พอเฒ่าไข่ย้ายสายไฟออกพี่น้องนี่ ว่าให้ลาวย้ายมาอยู่แคมฮั้วให้ เพราะว่ามันผ่ากลางดินเด้ เวลาบอยสิปลูกเถียงปลูกหยังมันปลูกบ่ได้พี่น้อง เฮ็ดนั่นเฮ็ดนี่ก็สิจูด อันนี้ก็จูดบ่ได้เด้ ยามลามขึ้นสายไฟลาว เลยให้ลาวย้ายใหม่ซะ ย้ายยากอยู่บ่พ่อเฒ่า ยากอยู่บ่ย้าย ปรับจักแผนการว่าสิมีแนวสิปลูก แต่ว่าจักสิปลูกเถียงหรือปลูกหยังเด้อ เงินมา บักเงิน สอง อันนี้ไม้นี่ท่อนยาวพี่น้อง กับท่อนสั้น ท่อนสั้นนี่ สอง สี่ หก หกเส้น ท่อนสั้นตัวนี้นะ สอง สี่ หก รวมตัวนั้นสี่ เป็น 10 พี่น้อง ท่อนสั้นนี่ 10 เนาะ ตัวนั้นแปด ท่อนยาว อันนี้ก็หนึ่ง สอง สี่ หก แปด แปดคือกันเนาะ ได้แปดเส้นคือกันตัวนี้ ไม้เส้น ตัวนี้เราตัดงามเด้อพี่น้อง เพียงเด้อ ต้องใช้มือบ่นิ่งตัวนั้น เมื่อยบ่หรือไง ได้แปด รวมตัวยาวตัวนั้นเป็น 16 เนาะ ตัวสั้นตัวรวมตัวนั้นก็พอดีเป็น 10 เส้นเนาะ แล้วก็ อันนี้อีกพี่น้อง ปีกมันเนาะ อันนี้ได้ท่อนสั้น สอง สี่ หก หกเส้น เป็น 16 เส้นพี่น้องเบิ่ง บอกว่าตัดมาไว้เนาะ เดี๋ยวสิมาแก่มาไว้พี่น้อง นี่แหละ ท่อนนี้มันบ่ได้ ตัวนี้นะเขาเจ้าลงตัด คันแม่นตัดแล้วก็สิได้อีกอยู่ ไปลงตัดผ่าเคิ่งเฮ็ดเป็นพื้นซ้ำ เลยบ่ได้เนาะ แล้วบ่ ถ้าเขาเจ้ามาเอาอันนี้พี่น้อง ถ้าเขาเจ้ามาเอาไอ้ไม้ที่เป็นอันนี้ ให้เขาเจ้ามาเอา โอ้ย บ่ได้เอาลงเตาดอก ให้พ่อน้องเมยแม่น้องเมยแล้ว ลาวบ่เอาพี่น้อง ไม้บ่แก่น ลาวขี้คร้านเอาไปลงเนาะ เราก็เลยให้ผู้อื่นพี่น้อง มาเอา ใครอยากมาเอาก็มาเอาพี่น้อง ให้เรียบร้อยแล้ว ให้ฟรี บ่ ยังบ่ทันย่างลงมาเด้ มาเบิ่งดอกกระเจียวกันเป็นแนวใด เหี่ยวแห้งตายบ่ บักใหญ่นี่บัด ดอกกระเจียวเฮาถือว่างามเนาะ ประสบความสำเร็จ ประสบความสำเร็จดอกกระเจียวนี่ โอ้ คักอีหลี แล้วก็นี่ ปลูกหัวสิงไคเลยพี่น้อง อ้อมนี่ อันนี้นะ กอไม้ หน่อไม้ ต้นนี้พอตายซ้ำ ไม้จังไพ ตาย ตัวพุ่นพอบ่ตายพี่น้อง เห็นบ่ ติดเบิดเลย ติดเบิดเลยหน่อไม้นี่ บ่ได้เห็นมันเป็นกอเด้อพี่น้อง สิจ่งไว้ลำสองลำนี่นะ แบบพอมันขึ้นไปซื่อๆนะ แล้วก็ตัดกินหน่อมัน บ่ให้มันหก บ่ให้มันเป็นกอคือแบบนี้ บ่ให้มันเป็นกอคือแบบนี้พี่น้อง บ่ว่าสิจ่งจักสองสามลำเท่านั้น ให้มันขึ้น เฮาก็กินหน่อมันไปเรื่อยๆ หน่อมันตัดแล้วก็ถมจังซี่นะ บ่ให้มันหกนะ ให้มันแบบย่างเป็นร่องแบบนี้เลย ตามที่เฮาปลูก ตัวใดหกเอาไว้จักสองลำสินะ คันว่าสามลำมันหกนะ ปลูกกินต้นมันพี่น้อง บ่ได้ปลูกอันเอาลำเอาหยังมันดอก นี่ ออกเหี่ยวเลยเห็นบ่ ปีหน้าก็ได้กินแล้วนี่ บ่ได้เฮิงพี่น้อง ปลูกหน่อไม้ ได้กินไว อันนี้ต้นอะโวคาโด ติดเรียบร้อย ถ้าลุ้นว่ามันสิเป็นหมากบ่เนาะ รอลุ้นท่านผู้ชมว่าจะเป็นหมากไหม อันนี้ก็แม่นพี่น้อง ต้นอันนั้น บ่อ้อยลืมเลยไหม ต้นบักเงาะบ่ นี่แหละ ต้นบักเงาะคือว่าบ่ หรือต้นอีหยังนี่แหละ อันนี้ต้นส้มโอคือว่า บ่อยากจื่อปานใดพี่น้อง แม่นแหละเนาะ ต้นนี้ มันอยากลงสองต้นนี่แหละ อันนี้ต้น จักต้นอีหยังนี่ ลำไย บ่จื่อพี่น้อง สองต้นนี่ ลำไยกับอัน กับต้นอีหยังว่าคล้ายๆกันนะ บ่อยากจื่อ ของปลูกเอง แบบว่าลำไยพันธุ์อีดออีแดนะพี่น้อง มันคือกันกับต้นอีหยังเกาะ คล้ายๆกัน นี่ บ่ได้เบิ่งออกพี่น้อง ใบมัน บ่จื่อปานใด จักปีใดแล้วสิได้กินหมาก ปลูกไปเรื่อยๆเนาะ บ่รีบ แต่ว่ามันเป็นแบบตอนกิ่งไง คือสิได้กินไวอยู่คันเป็นหมากนะ อันนี้ต้นกล้วยพี่น้อง ต้นกล้วยกับมะนาวตองแต่งนี่นะ เพื่อสิขึ้นปลูกใหม่ อันนี้เป็นต้นกล้วยปลูกใหม่เนาะ หก หกบาดนี่ บ่ทันได้มาตัดตั้งแต่เกี่ยวข้าว ตัดช่วงก่อนสิเกี่ยวข้าว นี่มาหกคือเก่า ทางพุ้นก็เป็นต้นบักม่วงพี่น้องพุ้น ก็สิปลูกไปเรื่อยๆ หั่นละ สิปลูกเบิดเลยแหละแถวนี้ เฮ็ดสวน ปลูกบักไม้กินหมากเขา บ่ให้มันหกขนาด เดี๋ยวสิตัดเบิดเลยนี่พี่น้อง ปลูกไปเลยนี่ อันนี้ก็กระโถสิมาปลูกแก้วมังกรพี่น้อง ลงทุนซื้ออันนี้เลย อ่างปลูกนี่เลย จะงาม แถมหญ้าบ่ออกอีก เก็บฝุ่นได้ดี แล้วจั่งสิสั่งมาพี่น้อง เขาปลูกยามฝนน่ะ แก้วมังกรมันเป็นหืมน้ำตายแหม ต้องได้ซื้อมาใหม่ สอง สี่ หก แปด 10 พอดี 10 ต้นเนาะ พอดี แก้วมังกร พอดี 10 ต้น แก้วมังกร 10 โห ส่ำสิกินนะพี่น้อง บอยปลูกเลยได้ แต่ว่ามันตาย กับสลอยปลูกอยู่ในนี่ มาตอนฝนตกมันหืมน้ำหน่อย มันติดแล้ว เขาปลูกติดเรียบร้อยแล้ว พอช่วงฝนตกกระหน่ำอันนี้พี่น้อง ตกแบบคู่มื้อคู่มื้อนะ 3-4 มื้อเรียนน่ะมาเน่าเบิดนี่ โพดอีหลีเลย น้ำมันหืม มันบ่ ปลูกยามฝนบ่ได้เรื่องแฮงพี่น้อง บ่คือต้นไม้อื่นเนาะ ถ้าต้นไม้ใหญ่มันสูงนะนี่นะ มันหืมน้ำมันก็บ่เป็นหยังนะ คือต้นม่วงต้นอิหยังที่เฮาปลูกนะ มันได้มีตัวตายเลย มีต้นเดียวนี่แก้วมังกรนี่ปลูกบ่ได้ มันเปื่อย เพราะมันเป็นต้นที่ติดกับดินเลยนะ มันบ่ได้มีต้นมันขึ้นมาสิ นี่ก็ต้นบักม่วงสามฤดูพี่น้อง ซื้อมาแต่ฝั่งไทยเด้นี่ คือพี่น้อง บอยซื้ออยู่บ้านอยู่แถวสะหวัน บักม่วงสามฤดูซื้อมาน่ะบ่แม่น อยู่ในบ้าน เขาตั๋ว บอยก็ว่าอยู่ว่าต้นบักม่วงมันคือสีนี้วะ สียังออกคือแบบนี้พี่น้องนี่ นี่มันยังออกแบบนี้แหละ มันต่างกับตัวนี้นะที่ซื้อมาจากฝั่งไทยเห็นบ่ ซื้อมาจากฝั่งไทยนะต้นสามฤดูน่ะแบบนี้พี่น้อง นี่บอยว่าแม่นอยู่นี่ ซื้อมาจากฝั่งไทยเนาะ ซื้ออยู่สะหวันบ้านเฮา พัดแบบนี้ บัดมันใหญ่ขึ้นมา โอ้ย บ่แม่นว่านะ หลับตาเดียวก็ฮู้ บอยก็เลยไปซื้ออยู่ฝั่งไทยซะ ซื้ออยู่บ้านเฮาเขาตั๋ว เขาบ่ฮู้ จักเขาตั๋วหรือเขาบ่ฮู้แหละพี่น้อง บอยก็เลยไปซื้ออยู่ไทยซะเนาะ มันจั่งชัวร์ นี่ก็แม่น ใหญ่เลยเด้ ปีนี้ก็ได้กินแล้ว แล้วก็นี่พี่น้อง ต้นมะม่วง อันนี้ต้นมะม่วงปลูกแต่ 2-3 ปีที่แล้ว ปลูกสามต้น ปลูกสามต้นพี่น้อง แล้วก็ อันนี้ต้นนี้ปลูกใหม่พี่น้อง บอยเอาถังมาใส่ เห็นปะ หญ้ามันก็บ่ขึ้นเนาะ เอาใส่ถังนี่แหละ หญ้ามันก็บ่ค่อยขึ้น เสียหญ้าง่าย เพราะบ่ค่อยเข้ามาเซาะต้นไม้เฮา นี่ก็ถางเรียบร้อยพี่น้อง เบิ่ง แปนเลยบาดนี้ ถ้าแม่นว่าต้นนี้บ่แม่นต้นดู่นี่ บอยสิตัดถิ่มแล้ว อันนี้มันเป็นต้นไม้ดู่พี่น้อง เอาไว้เบิ่ง มันบ่มีเลยเด้ต้นไม้ดู่ ไม้ดู่ ไม้ดู่ ไม้ขะยูงนี่บ่มีแล้วพี่น้องบ้านเฮา อันนี้มันตั้งแต่ดึกดำบรรพ์แล้วต้นนี้ อันเดียวก็จ่งไว้เบิ่ง นี่กับอีกต้นหนึ่งไม้ดู่ เอาไว้ พอให้เขาเห็นว่า เออ ยังมีไม้ดู่อยู่ เอาไว้เบิ่งไว้แยง อันนี้ก็แปนไปแล้ว ไปแล้ว ใบตองมันก็แห้งแล้ว บอยว่าสิจูดนี่แหละพี่น้อง หุบๆๆ ไว้ เดี๋ยวมาขนไม้นี่แหละ เดี๋ยวสิมาจูด ออกมาเบิด แปนเลยเนาะ งามเลย นั่นก็เป็นบักถั่วไปทำมาพี่น้อง แผนการบอยแบบยังบ่ทันเว้าเด้อว่าพี่น้องว่าสิเฮ็ดหยัง แต่ว่าก็มีแผนไว้ซื่อๆ เนาะ แล้วก็ว่าสิให้เขามาเถิกดินให้ ให้มันเพียง มันเป็นฮอยไถเด้ เห็นบ่ มันเป็นฮอยไถของห้องไถ อยากให้มันเพียง ขับรถเข้ามาง่ายสินะ ให้เขามาเถิกให้มันเพียงให้ แล้วก็ บางเทื่อคันมีเงินมีคำก็สิถมดินให้มันสูงขึ้นกว่านี้อีกหน่อยหนึ่ง แล้วก็เฮ็ดเถียงน้อยเฝ้า นั่งเล่นเบิ่งสวนเบิ่งหยัง กินข้าวเล่นจั่งซี้นะเนาะ ไว้เป็นอนาคต ปีหน้าปีในปีฮือไป ว่าไป ยามใดเงินยามใดเนาะ คอยเฮ็ดไปทีละหน่อย คือกันกับปลูกต้นไม้นี่พี่น้องเนาะ ถึงเฮาสิบ่มีเงินหลวงหลายเฮ็ดใหญ่เฮ็ดงามเฮ็ดดูดีบาดเดียวคือเขาก็อย่านะ เฮาก็อาศัยเฮ็ดทีละหน่อย เฮาคอยไต่บันไดขึ้น ถ้าเบิ่งว่ามื้อใดมันสิเป็นของเฮา สู้ต่อพี่น้องเนาะ นี่แหละชีวิตคนเฮาก็สิประมาณนี้แหละพี่น้องเนาะ ผู้ใดก็คิดคือบ่าวออยอยู่บ่ว่า เฒ่ามาแล้ว สมมุติว่าเฒ่ามาแล้วแบบอยากอยู่แบบนี้อะนะพี่น้องเนาะ ผู้ใดมักชีวิตแบบนี้เลย อยากอยู่บ้านแล้วก็อยากอยู่สวนจั่งซี้นะ ออกมาเบิ่งผลไม้เนี่ยพี่น้อง บ่าวออยบ่ได้อยากปลูกผักปลูกหญ้าดอก บ่าวออยน่ะมักปลูกต้นไม้ที่แบบกินหมากเป็นฮ่มเป็นหยัง หมากไม้นั่นหมากไม้นี่นะ แบบยามนี้ก็กินหมากอันนี้ ยามนี้ก็กินหมากอันนั้นนะ บ่าวออยมักแบบนี้พี่น้อง คันซื้อกินน่ะบ่เท่าปานใดดอก บ่าวออยน่ะมักเบิ่งมักแยงหลายกว่า มักแบบย่างชมย่างเล่นกินแบบนี้นะแซ่บแหม กับที่เฮาปลูกเองนี่คือแบบมีความสุขหลายพี่น้อง ได้กินของเจ้าของปลูกนี่มีความสุขเด้ คันซื้อนี่บ่แซ่บ คือว่ากินด้านเถื่อนนี่ล่ะ คันว่าเจ้าของเห็นแบบยิ้มเปื่อยๆ ย่างภูมิใจเด้ ขนาดปลูกต้นมะม่วงปีแล้วนี่ ปีนี้ได้กินก็ยังแบบดีใจแฮงขนาดเนาะ แบบภูมิใจดีใจนำเจ้าของนะ อิหยังที่เฮาหามาเอง หรือว่าเฮาเฮ็ดเอง ลงมือเฮ็ดเองนี่คือแบบภูมิใจเนาะ ดีใจแฮง สิประมาณนี้พี่น้อง เดี๋ยวสิเมือก่อนพี่น้องบัดนี้เนาะ หากินข้าวแล้วก็สิออกมาขนไม้เนาะ เมื่อวานนี้ก็ขนฝุ่น ขนขี้แกบมาให้อีแม่เตรียมปลูกผักแล้วเนาะ เดี๋ยวจักหน่อยแฮงก็สิบ่ว่างพี่น้องบัดนี้ ก็คือสิเวียกหลายขึ้นนำมื้อแล้วบัดนี้ เจ้าก็หดผักหดหญ้าไปแล้วบัดนี้ ใส่ฝุ่นใส่ปุ๋ยเนาะ โอเคเนาะพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะ ไปแล้ว สบายดี